পঞ্চায়েত চংবারিব পাথারকান্দিও কপ্লাইखा বিজেপি বদল খাতুং লাইজাক তংথক লাইজাক বিজেপি বদলনি আদংরক তৈ বিজেপি বদলন খাফুরনাইরক ত্রিস্তরীয় পঞ্চায়েত বুথ শ্রীভূমি হাঙ্কনি পাথারকান্দিও পঞ্চায়েত বুথ ওংখা তৈ আ পঞ্চায়েত চংবারিব কপ্লাইखा বিজেপি বদলনি অঙ্গৈ বাতাইনাই ফিয়াবা কম তংলিয়া কেবেংনাই বদলনি বাতাইনাই রক বাহাইনো ফিয়াবা বুথ লেখামুংনি ইয়াগুলো ওংখারি সাকলাইমুংনি ইয়াগুলো পাইথাগো বিজেপি বদলনি অঙ্গৈ বাতাইনাই কপ্লাইखा পাথারকান্দিও অসাল ফুংনি দামচিনি সিমি চেঙ্গৈ बोट लेखामुंग ओंगमानि हरकुथुक जरा आबनियागो खोंबुरै हल काइबुरै टेबिल बोट लेखामुंगनि सामुं चेंखा आरनि बिसिंगो 8 नং रादापेरि हांकर परिषदनि आचुकथायो काइसनि बीजेपीनि 47,2339 भोटारनि बिसिंगो बीजेपीनि अंगै बातायनाय बिना रानी सिन्हा 11,939 भोटनि फेलाय मुंबाय केबेंनाय बदल कांग्रेस निंगै बातायनाय विजया सिन्हानो मेचेनि रेखा तै कप्लाइखा बीजेपी बदल निंगै बातायनाय बिना रानी सिन्हा।